শবে কদর, বদদামি রাইত। হায়াতুন নবী হাদিসত পাকত হইয়ে দে, রমজানর শেষ 10 দিনত বেজুর রাইতর মাঝে তোঁয়ারা কদরর রাইত তালাশ গরো। এ নবীর উম্মত, কদরর রাইতর আগর যুগর উম্মত বিয়াগ্গুন হাঁদিলো নদি। আগর যুগর উম্মত অলে হাঁদিলো এন্দিক্কা দামি রাইত ইবা নদি। কারণ আঁর নবী যেহেতু সেরা নবী, নবীর উম্মত অলো সেরা। নবী যেহেতু সেরা, উম্মত সেরা। শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত অলরে উপহার 2 নম্বরগান দিবো নাকি 1 নম্বরগান দিবো? আল্লাহ হদে, নবীরে, অনে যেন 1 নম্বর। অনর মসনদ যে বনর উঅরে, ওয়া রাফা'না লাকা যিকরাক। নবী কুল শিরোমণি, অনর উম্মত অল উম্মত অলর ভিতর শিরোমণি। সুবহানাল্লাহ। এতল্লা আল্লাহ হদে, লাইলাতুল কদর খায়রুম মিন আলফি শাহর। নবীরে, কদরর রাইত ইবা 1000 মাসত্তু বড় দামি। ডঁর গরি ফরন, সুবহানাল্লাহ। 1000 মাসত্তু বড় দামি। 12 মাসে হ বছর? 12 মাসে? 1 বছর। তো 12 মাসে 1 বছর অইলে 1000 মাসে প্রায় 83 বছর 4 মাস অফাল্লা হিসাব গরি চঅন না। এক রাতি এবাদত গইল্লে, 83 বছর 4 মাস এবাদত গইল্লে রাতে যেতাইন সওয়াব, এতাইন সওয়াব আঁর নবীর উম্মতরে দিবো বল্লা ওয়াদা গইজ্জে দে আল্লাহ, ডঁর গরি ফরন, সুবহানাল্লাহ। অ নবী, অনল্লাই ওয়াদা গইল্লাম, অনর উম্মতরে এন উগ্গা কদরর রাইত দিয়ুম দে, যে রাতি এবাদত গইল্লে 1000 মাসত্তু বড় দামি। ঠিক কিনা মাতন না? এই হঅনর পিছনে একটা হারন আছে। ফাইন কিলা কাইফা কানা রমাদানু 30 ইয়াওমান। কেউ যদি একটা প্রশ্ন করে, রমজানর মাঝে রোজা 30 কা অইলো? অইছে কেন মাতন না? রমজান মাসর রোজা 35 কা ন অয়, 25 কা ন অয়, 30 রোজা কে দিল? কেউ যদি প্রশ্ন করে, ইয়ানর উত্তর হই দিয়ুম নে কেনে বরকতান? ইয়ানর কারণ, ফাল জাওয়াবু, ইয়ানর উত্তর অইলদে, ইন্নাল ইয়াহুদা সাআলুন নবিয়্যা, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা। রমজান মাসত 30 রোজা কিল্লা দিয়ে, 35 ন দে, 40 ন দে, 20 ন দে, 15 ন দে, হারন নান কি? ইয়ানর হারন অইলদে, ইহুদি অল আঁর দয়াল ভান্ডার নবীত্তুন প্রশ্ন ইয়ান গরিগি। ফাকালা, পেয়ারা মাহবুব নবী উত্তর দিয়ে কি? লিআন্না আদামা লাম্মা আকালা মিনাশ শাজারাতি বাকাত তুআমু ফি বাতনিহি 30 ইয়াওমান। আঁর নবী উত্তর দিয়ে, এই ইহুদি অল, আদম আলাইহিস সালাম জান্নাতত যেত্তে কি হাইয়ে? আকালা মিনাশ শাজারা, গাছত্তু যেত্তে গন্দম গুলা হাইয়ে, এ গন্দমর হানা এগিন গন্দম হাইয়ে দে গিন, আদম আলাইহিস সালামর পেট মুবারকত 30 দিন আছিল। সুবহানাল্লাহ। অইছে কেন মাতন, হদিন আছিল দে? আদম আলাইহিস সালামর পেটর ভিতর গন্দমর গ্যাসিন, গন্দম হাইয়ে দে গিন, আদম আলাইহিস সালামর পেট মুবারকত 30 দিন আছিল। এ কারণে আল্লাহ উম্মতে মুহাম্মদীরে আর হায়াতুন নবীর উম্মত অলরে 30 দিন রোজা দিয়ে দে। ওই আদম আলাইহিস সালামে যে গন্দম হাইয়ে, এ গন্দমর হানাইন যেন আদমর ফুজ্জি অলর পেটত্তুন জাগা ফান, 30 দিন রোজা ফরজ গরি দিয়ে। কারণ 30 দিন উয়াইস্যা তাইলে গন্দমর গ্যাসিন কি যাইবো? পেটত্তুন যাইবো গা। আদম আলাইহিস সালামর পেটর ভিতর বলে হদিন আছিল? গন্দম হাইল দে হানাইন ইনর গ্যাস জারম আদম আলাইহিস সালামর পেটর মাঝে হদিন আছিল? এতল্লা আদমর ফুজ্জি অলরে আজিয়া আঁরা উম্মতে মুহাম্মদীর ভিতরে হ রোজা ফরজ গরি দিয়ে দে? 30 রোজা। যদি তোরা উয়াইস্যা তাইলে ফজর অইতে লই বেল ডুবা পর্যন্ত দেবি দে গন্দমর গ্যাসিন গেইয়ে গই। ডঁর গরি ফরন, সুবহানাল্লাহ। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক, আমিন হঅ না। ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, ইজা ইস্তাইকাযাল মুমিনু ফি শাহরি রমাদানা ওয়া তাকাল্লাবা মিন জামবিন ইলা জামবিন ওয়া যাকারাল্লাহা তাআলা ইয়াকুলু লাহুল মালাকু কুম রাহিমাকাল্লাহ। ডঁর গরি ফরন, সুবহানাল্লাহ। হায়াতুন নবীর নবুয়তর জবানে এরশাদ ফরমার, রমজান মাস হত্তর দামি মাস, গম গরি খিয়াল গরন। কি হর আঁর নবী, হন উগ্গুয়া মুমিন যেত্তে রমজান মাসর মাঝে চেতন অইয়ে। কি অইয়ে দে এক্কা মাতন না বা? রমজান মাসত কি অইয়ে দে? চেতন অইয়ে, ঘুম গিয়ে দেত্তুন চেতন অইয়ে। হন মাসত? রমজানত। ঘুম গিয়ে দেত্তুন চেতন অইয়ে। চেতন অইয়ে নে, ওয়া তাকাল্লাবা মিন জামবিন ইলা জামবিন। এক হাইতত্তুন আরেক হাইতত গেইয়ে, হন এক্কা মাতন না বা। এক হাইতত্তুন, রমজান মাসত এক হাইতত্তুন আরেক হাইতত গেইয়ে। এন্ডিক্কা যদি গেইয়ে দে অয়, এক হাইতত্তুন এক হাইতত ফিরি গিয়ে দিরি আল্লাহরে স্মরণ গরি উঁয়ারে উঁয়ারে। সুবহানাল্লাহ। হন মাসত? রমজান মাসত। ইয়াকুলু লাহুল মালাকু, ফেরেশতা অলে হদ্দে বলে, ও আব্দুর রহিম, আব্দুল গফুর, আব্দুল শাকুর, তুই রমজান মাসর মাঝে শুইয়স দে, ইক্কাত্তুন শুইয়স দেত্তুন যেত্তে তুই চেতন অইয়স, চেতন অইয়েনে যেত্তে ইক্কাত্তুন এ ফাশত্তুন ওই ফাশে হাইত অইয়েনে আল্লাহরে স্মরণ গরিয়স। আঁই ফেরেশতা তোল্লা এক্কান সুখবর দির, তুই তাড়াতাড়ি তিয়াই যা, আল্লাহ তোরে রহম গরক। আল্লাহ তোঁয়ারে কি গরক? আল্লাহ রহমত গরক, দয়া গরক। ফাইজা কামা, এই রোজা রাইক্কে দে রোজাদার মানুষ ইবা যেত্তে ঘুমত্তুন চেতন অই তিয়াই যাগই, তিয়াই যনর উঁয়ারে উঁয়ারে ইয়াদউ লাহুল ফারাশ, বিছানায় বলে তাল্লাই দোয়া গরে। কি গরে দে এক্কা মাতো না? উগ্গুয়া রোজাদারে রমজানত যে বিছানত ঘুম গেইয়ে, বিছানিয়ানত্তুন যেত্তে তে তিয়াই গিয়ই, বিছানিয়ানে বলে দোয়া গরে আল্লাহর দরবারত, হরকম হইয়ুম না কা? বিছানা দোয়া গরে দে, আল্লাহুম্মা আতিহিল ফারশাল মারফুআতা ফিল জান্নাহ। ও মৌলা রে, আঁই রোজাদারর বিছানায় তোর হাছে দোয়া গরির, ফরিয়াদ গরির, আরজি জানাইর। আল্লাহ, এই রমজান মাসত যে মানুষ শুইয়েনে শুয়াত্তুন তিয়াইয়ে দে, আল্লাহ, আঁই বিছানায় তে ঘুম গিয়ে দে শয়ন কক্ষ ইয়ান আঁই দোয়া গরির তোর দরবারত। আল্লাহ, ইতারে এক্কান জান্নাতর মাঝে সুউচ্চ এক্কান বিছানা দান গর। আল্লাহ, ইবারে এক্কান রমজানর মাঝে, আল্লাহ, তুই ইবা রমজানর মাঝে বিছানাত্তুন তিয়াইয়ে, শুয়াত্তুন উইট্টে, আল্লাহ, চেতন অইয়ে, সারি হাইবো। ঠিক কিনা মাতো না? রাতিয়া ঘুমত্তুন উইট্টে দে তাহাজ্জুদর নামাজ ফরিবো, কোরআন তেলাওয়াত গরিবো, অথবা দিনর মাঝে এক্কা আরাম আরাম গরের জোহরর ফরে। আতিক্কে মিক্কে মনত্তুন আঁই রোজা রাক্কি দে এক্কা উডি কোরআন শরীফ ফইল্লে ভালো, এক্কা জিকির গরি। যেত্তে তিয়াই গিয়ে গই, বিছানিয়ান আল্লাহর দরবারত ফরিয়াদ গরে দে, মৌলা, আঁই বিছানাত ইতারে ঘুম গিয়ে দে না, রোজাদার, আল্লাহ, এই রোজাদাররে তুই আঁই বিছানাত্তুন বড় দামি এক্কান বিছানা তুই জান্নাতর মাঝে তুই তারে দান গর। সুবহানাল্লাহ হঅ না। শুধু বিছানাত্তুন তিয়াইয়ে দে ন। ওয়া ইজা লাবিসা সৌবাহু, বিছানাত্তুন উডিয়েনে যেত্তে হঅর গাত দিয়ে, কি গাত দিয়ে দে এক্কা মাতো না? বিছানাত্তুন উডি হঅর গাত ন দে না? পাঞ্জাবি যিবা খুলি ফেলাইল ইবা কি দিয়ে? উডি গাত দিয়ে। কেন, টুপি যিবা খুলা আছিল ইবা কি দিয়ে? মাথাত দিয়ে। কেন, লাডি যিবা আছিল ইবা আতত লইয়ে। কি হন? জুতা খুলা আছিল দিন দিয়ে, বাইরে বলতে রাস্তা দিয়ে মসজিদত যাদ্দে, রোজাদার। চঅন এক্কা উগ্গুয়া রোজাদারর হতি সম্মান। হায়রে, হায়রে, হায়রে। ইন যদি মুসলমানর মাইয়াফুয়া মরত অল খিয়াল রাখো দে, হনদিন রোজা বাদ দিবো না? এক্কা মাতন, বাদ দিবো না? আজিয়ার এ হাদিসর দ্বারা অনরা বউত কিছু শিখিত ফারিবেন, এক্কা খিয়াল গরন। রোজাদারল্লাই রোজাদার শুইতে আদে বিছানিয়ান লতি দোয়া গরে দে আল্লাহর দরবারত। হাদিসে পাক। শুধু তাই নয়, ইবা বিছানাত্তুন উডি যেত্তে হঅর ফরে, তখন বলে, ইয়াদউ লাহু, তখন দোয়া গরে দে, ইবা আল্লাহুম্মা আতিহি, আল্লাহুম্মা আতিহি কি হুলালাল জান্নাহ। সুবহানাল্লাহ। ও মৌলা, আল্লাহ, আঁই পোশাকরে রোজাদার ফরের। আল্লাহ, তুই আঁই পোশাকত্তুন বড় দামি পোশাক, আল্লাহ, রোজাদাররে তুই জান্নাতি পোশাক দান গরিও। শুধু তাই নয়, وإذا لبس نعله يدعو له। রোজাদার যেত্তে জুতা ফরে বলে হাডত্তুন লামি, জুতা যেত্তে ঠেঙত দে বলে, ফা দঅনর উয়ারে উয়ারে يدعو له। এই জুতা ইনে ফইজ্জন্ত আল্লার দরবারে ডাক মারে, কেন হইয়েনে, اللهم ثبت قدمه على الصراط। ও মওলা রে, আঁই রোজাদারর জুতা তোর হাছে আরজি জানাইর, এই রোজাদারর কদমমান যেন ফুলসিরাতর উদ্দি অবিচল রাইক্কিয়ো। হন্নি রোজাদারর কদমর দাম হদ্দুর? এ জুতায় ফইজ্জন্ত হদ্দে, আল্লাহ, ইতা বিছানাত্তুন উডি আঁই জুতা ফরের, আঁই তোর দরবারত আরজি জানাইদ্দে আল্লাহ, ইতার কদমমান, এই রমজানর রোজাদারর কদমমান, মাইফা মরত্তর কদমমান ফুলসিরাতর অত্তুন কি ফিসলাই দিয়েনে দুজখত ফেলাই ন দিস তুই নিচদি। আল্লাহ, তুই ফুলসিরাত ফার অইবার সত ইবার কদমমানরে তুই স্থির রাইক্কিয়ো, ডঁর গরি ফরন। সুবহানাল্লাহ। শুধু তাই নয়, আরো কি হর? وإذا تناول الإناء। যেত্তে কি লো, উজু বানাইবাল্লাই বদনা তদনা লন ন লো? ফানি তানি লই উজু বানাইবাল্লাই। তহন يدعو له, দোয়া গরে দে বলে, ও মওলা, এ রোজাদার তুই জান্নাতর কি দঅ? জান্নাতর জগ দঅ, জান্নাতর কি দঅ? ফানি দঅ, জান্নাতর কি? জান্নাতি ফানি দান গরো। ইবারে জান্নাতর, আল্লাহ তুই জান্নাতর মাঝে কি দিয়ো? গ্লাসর ব্যবস্থা গরি দিয়ো। সুবহানাল্লাহ হঅ না। ও ভাই, শুধু তাই নয়, وإذا توضأ, রোজাদার যেত্তে উজু বানায়, يدعو له الماء, রোজাদার উজু বানাইলে বলে ফানি ইনে বলে দোয়া গরে আল্লার দরবারত, اللهم طهره من الذنوب والخطايا। আল্লাহ রে, তুই তার বডি ইয়ানরে গুনাত্তুন ফাক গরি দঅ। উগ্গা রোজাদারে যেত্তে ঘুমত্তুন উডি তাহাজ্জুদর নামাজ ফরিবাল্লা উজু বানার, কোরআন তেলাওয়াত গরিবাল্লা উজু বানার। ইতা যেত্তে উজু বানাই জোহরর নামাজ ফরিবাল্লা, আসরর নামাজ ফরিবাল্লা, মাগরিবর নামাজ, এশার নামাজ, ফজরর নামাজ, উজু যেত্তে বানাই রোজাদার, তহন বলে ফানিয়ে গিন আল্লার দরবারত উজু বানাদ্দে ফানি ইনে দোয়া গরে দে, ও মওলা, আল্লাহ ইতারে এক্কা গরি গুনাত্তুন ফাক গরি দঅ। গুনাত্তুন কি গরি দঅ? ফাক গরি দঅ। যেত্তে শুধু তাই নয়, শেষ ফইজ্জন্ত ইবারে যেত্তে বলে কবরর মাঝে রাহা যায়, রোজাদার মারা গেলে হডে রাহা গেলে? কবর রাহা গেলে, তহন হদ্দে বলে, اللهم نور لحده। আল্লাহ রে, ইবার কবরগান আলোকিত গরি দঅ। ووسع عليه قبره। আল্লাহ, ইবার কবররে প্রশস্ত গরি দঅ। আরো জোরে হঅ না, সুবহানাল্লাহ। শুধু তাই নয়, وينظر الله إليه। আর কি হঅ জানন না? আল্লাহ হদ্দে বলে, ও রোজাদার, এদিগ্গিন জিনিস আঁর হাছে দোয়া গরের। আল্লাহ ইতার উজু চাইয়েনে হদ্দে, عبدي منك الدعاء ومنا الإجابة। এ আব্দুর রহিম আব্দুল গফুর, তোর হাম অইলদে, তোর পক্ষত্তুন হাম অইলদে আঁর হাছে কি গরন? দোয়া গরন। আঁর হাছে তোর পক্ষত্তুন অইলদে দোয়া গরন। আর আঁই খোদার পক্ষত্তুন অইলদে এই দোয়া কবুল গরন। আরো জোরে হঅ না, সুবহানাল্লাহ। তোর পক্ষত্তুন বোধ দোয়া নি, আঁর পক্ষত্তুন কি গরন? দোয়া গরন তোর হাম, ও বান্দা। ও রোজাদার, দোয়া গরন তোর হাম, কবুল গরন আঁই খোদার হাম। ডঁর গরি ফরন, সুবহানাল্লাহ। অনত্তে এক্কা হষ্ট অর ফাল্লা। এক্কা মহব্বতে ফরন, قال رسول الله صلى الله عليه وسلم، نوم الصائم عبادة। হায়াতুন নবী নবুয়তর জুবানে এরশাদ ফরমার, রোজাদারর ঘুম অইলদে এবাদত। সুবহানাল্লাহ। রোজাদারর ঘুম গেলে কি? এবাদত। রোজাদার অলে ঘুম যাদে, রোজা রাখিয়ে নুয়া। ফজর নামাজ ফরি এক্কা ঘুম যাই। 11টা 12টা ঘুম গিয়ে সময় তাইলি। এক কথায় রোজাদারে যেত্তে যেত্তে ঘুম যার নামাজ ফরি, রোজাদারে হাইতে কিছুক্ষণ শুইলে আরাম গইল্যে, রোজাদারর ঘুমরে আঁর নবী এবাদত হইয়্যে। রোজাদারর ঘুম কি? এবাদত। ওয়া নাফাসুহু তাসবিহুন। রোজাদারে যেদুগ্গুন নিয়াস ফেলার, শ্বাস প্রশ্বাস, মুখদি যেদুর নিয়াস ফেলার, রোজাদারর প্রতিটি নিঃশ্বাস বলে সদকার সওয়াব। না, তসবিহ। কি দে? রোজাদার নিয়াস ফেলার দুন কি? তসবির সওয়াব। ওয়া দুআউহু মুস্তাজাবুন। রোজাদারর দোয়া বলে আঁর নবী হদ্দে আল্লাহর দরবারত কি? কবুল। ফেরত নাই, আল্লাহর দরবারত কবুল। ওয়া যামবুহু মাগফুরুন। রোজাদারর গুনাহ বলে মাফ। হনা, রোজাদারর গুনাহ কি? মাফ। ওয়া আমালুহু মুদাআফুন। রোজাদারর যেদিক্কিন আমল গরিবো, ইনর সওয়াব অইবো দে ডবল ডবল। আরো জোরে হঅ না, সুবহানাল্লাহ। শুধু তাই নয়, যে মানুষ খুলুসিয়ত লইয়েনে রোজা রাখে, গুফিরা লাহু মা তাকাদ্দামা মিন যামবিহি, রোজার কারণে পূর্ববর্তী যেদিন গুনাহ অইয়্যে, আল্লাহ ইন মাফ গরি দিবো, হদ্দে আঁর নবী হাদিসত খোদায় মাফ গরি দিবো হর। আলহামদুলিল্লাহ। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। যাক, রমজানর রোজা, রমজান মাস দামি নে বেদামি? দামি। দে, এই দামি মাসর মাঝে হাম গইল্যে ইনো কি? দামি। ইনো দামি। রমজান মাসে তারাবি ফইল্যে ইনো দামি। রোজা রাইলে ইবো দামি। কুরআন তেলাওয়াত গইল্যে ইনো দামি। বেগ্গিন কবুল, ডঁর গরি ফরন। সুবহানাল্লাহ। শবে কদর বড় দামি রাইত। হায়াতুন নবী হাদিসে পাকত হইয়্যে দে, রমজানর শেষ 10 দিনত বেজুর রাইতর মাঝে তোঁয়ারা কদরর রাইত তালাশ গরো। এ নবীর উম্মত, কদরর রাইতর আগর যুগর উম্মত বিয়াগ্গুন হাঁদিলো নদি। আগর যুগর উম্মত অলে হাঁদিলো এন্দিক্কা দামি রাইত ইবা নদি। কারণ আঁর নবী যেহেতু সেরা নবী, নবীর উম্মত অলো সেরা। নবী যেহেতু সেরা, উম্মত সেরা। শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত অলরে উপহার দুই নম্বরগান দিবো নাকি এক নম্বরগান দিবো? আল্লাহ হদ্দে, নবীরে, অনে যেন ওয়ান নাম্বার। অনর মসনদ যে বনর উঅরে, ওয়া রাফা'না লাকা যিকরাক। নবীকুল শিরোমণি, অনর উম্মত অল উম্মত অলর ভিতর শিরোমণি। সুবহানাল্লাহ। এতল্লা আল্লাহ হদ্দে, লাইলাতুল কদর খায়রুম মিন আলফি শাহর। নবীরে, কদরর রাইত ইবা 1000 মাসত্তু বড় দামি। ডঁর গরি ফরন, সুবহানাল্লাহ। 1000 মাসত্তু বড় দামি। 12 মাসে হ বছর? 12 মাসে? এক বছর। তো 12 মাসে এক বছর অইলে 1000 মাসে প্রায় 83 বছর 4 মাস অফাল্লা হিসাব গরি চঅন না। এক রাতি এবাদত গইল্যে, 83 বছর 4 মাস এবাদত গইল্যে, রাতি যেতাইন সওয়াব, এতাইন সওয়াব আঁর নবীর উম্মতরে দিবো বল্লা ওয়াদা গইজ্জে দে আল্লাহ, ডঁর গরি ফরন। সুবহানাল্লাহ। অ নবী, অনল্লাই ওয়াদা গইল্যাম, অনর উম্মতরে এন উগ্গা কদরর রাইত দিয়ুম দে, যে রাতি এবাদত গইল্যে 1000 মাসত্তু বড় দামি। ঠিক কিনা মাতন না? ইন হঅনর পিছনে এক্কান হারন আছে। আঁর নবী মদিনা শরীফ, সাহাবায়ে কেরামর সামনে বইয়েনে, বনি ইসরাইলর চারগুয়া মানুষ, এক রেওয়ায়েত উগ্গা অইয়্যে, আর রেওয়ায়েত হউয়া অইয়্যে। আরবাআতুন, চারগুয়া, আবাদুল্লাহা। আল্লাহর আবাদা, আবাদা, আবাদু, জমা। বনি ইসরাইলর চারগুয়া মানুষ আল্লাহর এবাদত গইজ্জে দে হ বছর? 80 বছর। ইয়ান নুজহাতুল মাজালিসর রেওয়ায়েত ইবা আছে। তা 80 বছর যেত্তে এবাদত গইজ্জে, সাহাবায়ে কেরাম অলে আশ্চর্য মিক্কা অইয়্যে ন ময়। অবা, 80 বছর কেনে এবাদত গইল্যে এক লাগাতার? তে এন যেত্তে হইয়্যে, আঁর নবী ইয়ান দি তারা বিয়াগ্গুন সাহাবায়ে কেরাম আছে না নাই? আল্লাহ হদ্দে, আঁর নবী ইসামুদ্দি, আঁর নবী হতা ইন বয়ান গরের আর হদ্দে বনি ইসরাইল চারগুয়া মানুষ এবাদত গইজ্জে দে হ বছর? 80 বছর এবাদত গইজ্জে দে লাগাতার কিল ছাড়া। হতা ইন হইয়্যে, সাহাবায়ে কেরাম হদ্দে উন তো বউত দামি মানুষ। ইতারা এদিন এবাদত কেনে গরিল? এন হই আফসোস গরি ন ফারে। আল্লাহ আঁর নবীরে খুশি গরিবাল্লাই, আঁর নবীর সাহাবী অলর উম্মত অলরে খুশি গরিবাল্লাই আল্লাহ হদ্দে, ও জিবরিল, তাড়াতাড়ি লই যা চাই আয়াত ইবা, লাইলাতুল কদর খায়রুম মিন আলফি শাহর। আঁর নবীর উম্মত অলরে রমজান মাসর মাঝে এন উগ্গা রাইত দিয়ুম দে কদরর রাইত, যিবা 1000 মাসত্তু বড় দামি। ডঁর গরি ফরন, সুবহানাল্লাহ। এন হইয়েরে বেগ্গুন খুশি অই গিয়ে ন যাগই। কি 80 বছর, 83 বছর 4 মাস এবাদত গইল্যে, এক রাতিয়া এবাদত গইল্যে যেতাইন সওয়াব ফাইবো, এক রাতিয়া এবাদত গইল্লে যেদিন সওয়াব ফাইবেন, 83 বছর 4 মাসর ওয়াইন্যা। ডঁর গরি ফরন, সুবহানাল্লাহ। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.